세일을 한다고? 흠, 어디 한번 둘러볼까? 야, 조빈, 야, 조빈! 한 족 가격으로, 세 족? 이런 신발, 족같이 세일하네. 족같이 세일하네, 족같이 세일하네, 족같이 세일하네. 야, 빨리 와. 여기 대박. 세일, 족같이 해. 족같이 해, 족같이 해, 족같이 해. 와, 연말이라 그런지 세일을 족같이 하시네요. 세일 만족하셨어요? 내발에, 가치 있는 세일. 감사합니다. 신발부터 의류까지, 온라인과 오프라인에서 최대 70% 블랙, A, B, C, D 1년에 딱 한 번, 블랙이 된다, A, B, C, M, A 나 혼자 산다? 아니, 다 싸게 산다. 이런 신발... 하하하하 하하하하